เนี่ย นี่กำลังตกปลีครับพี่น้อง กำลังตกปลี ปลีใหญ่ครับ มันบ่ทันสุดเลยนี่นะครับ เป็นกล้วยน้ำว้าครับ เป็นกล้วยน้ำว้า เบิ่ง โอ้ย สะออนกล้วย แต่ว่าเอาไม้ค้ำไว้บ่ทันนั่นน่ะ เพราะว่าเพิ่นใหญ่ออกมาก็สิพอดีเลย ค้ำพอดีเลยพี่น้อง ต้องค้ำไว้ แต่ซั่นหักล้มครับพี่น้อง เครือใหญ่ นี่ครับ เครือใหญ่ ปลีใหญ่ สมบูรณ์ครับ กล้วยสมบูรณ์ เพราะว่าเอาน้ำหมักมาหดเหง้าหดโคนเนาะ มันก็เลยต้นใหญ่ ต้นออกมากับปลีใหญ่ครับพี่น้อง เบิ่งปลี แต่ว่าทางอื่นเพิ่นว่าเอาขายปลีได้ แต่ว่าของตาสิงห์ทองนี่บ่ได้ขายดอกครับพี่น้อง มีตัดทิ้งอย่างเดียวครับพี่น้อง กินบ่ไหวดอก ตัดทิ้ง บ่มีคนมาเอาไปกินเนาะ บ่มีคนเอาปลีกล้วย ตัดทิ้งนะ เพิ่นเอาไปขายเนาะ เพิ่นก็เอาไว้ขายหวีละ 10 บาท 10 บาท 5 บาท แล้วแต่สิหวีน้อยหวีใหญ่ แต่ว่าบ่ขายนะ บ่ขายครับพี่น้อง สำหรับคลิปนี้ก็ส่ำนี้แหละครับพี่น้อง